เป็นอาสาสมัครทหารพรานรบซ่องบก พ.ศ. 30 ครับ ยวนเวียดนามตอนนั้นรุกล้ำ เขายิงกันหนักครับตอนนั้นเลย ร.16 ที่ว่าตายหลายๆ ร.16 ยโสธร ตอนนั้นอายุเท่าไหร่ครับ 24 ครับ ยังหนุ่มยังแข็งแรงครับ พอดีเพิ่นเปิดรับทหารพราน ผมก็ว่าตายกะอย่า บ่ย้านตาย ขอได้รับใช้ชาติ ตอนนั้นไปอยู่ทหารพรานไปอยู่หน่วยไหนครับ ทหารพรานกรมที่ 21 อำเภอด่านซ้าย มาเปิดรับอยู่บ้านแก้งเรืองครับ ผมไปรบสองกงแดง ไล่ล่ายวนเวียดนามนั่นแหละครับ ต้มมาม่ากินกัน กำลังก่อไฟขึ้น หมามันซัดเข้ามาใส่กองไฟ มันยิงมาใส่เลย เฮ้ย บักห่ามึงตายแล้ว นั่นมาแม่ เอิ้นกัน ว่ามันยิงออกมานั่น เสียงมันสุยหูเฮาคืออยู่ในหนังนี่ ฟิว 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 ลูกปืนนั่น โอ้ย เข้าหน้าผากบัดใดน้อ ผมก็ว่าแล้ว ได้สู้ สู้ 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 จั่งใดก็สู้ โอ้ย บาดเจ็บกันเป็นสิบๆ ตอนนั้น เห็นผู้หมู่ประมาณแขนหัก แล่นออกมาแขนห้อย ไอ้สนั่นมุทราชเขียดอน กางเกงขาดหมด เห็นแล่นมา กางเกงอยู่วางๆ โอ้ย ผมก็ไห้ในอกแหละ พูดไม่ได้เลยแหละ เห็นเพื่อนบาดเจ็บนั่น ขอบคุณมากครับ 46 นั่นเขาอยู่รอยต่ออำเภอน้ำยืน กันทรลักษ์ น้ำขุ่น ผมโดนนั่น พ.ศ. 46 เปิดยุทธการพอดี ผมโดนซ่องโพยครับ หม่องอยู่นี่ สกัดกั้นลาดตระเวนอยู่ซ่องโพยบ่อนนี่ บ่อนมันขึ้นมา ซ่องโพย หนองติ่ม ระเบิด โอ้ย เยอะๆ ก้าวไปบ่ได้ดอกครับ แถวหนองติ่ม แถวซ่องโพยนั่น ตอนที่โดนเป็นไงบ้างครับตอนนั้น เราเพิ่งก้าวออกจากเส้นทางก้าวที่สองนี่แหละครับ มันตึ้ง ตึ้ง ดังมิ่งโลด ผมก็นึกว่ามันฟ้าผ่าต้นไม้อยู่ไส มันดังปิ้งตึ้งอยู่หูผม ผมก็ล้มลงไป ล้มลงไปผมก็ดิ้น เอ้ย เราโดนแล้ว เอ้ย กูรู้ ก็อยู่นำกันทั้งหมด อยู่หลายทางนำกันนั่น ช่วยเราด้วย เราโดนแล้ว ช่วยเราด้วย ตอนที่โดนนั้น มันไม่ลุกเจ็บ มันเป็นซ่าๆ ครับ หลังจากนั้นเลือดออกเยอะกะ มันหนาวครับ มาจะถึงโรงพยาบาลผมจะช็อกแล้ว ผมจะหมดแล้ว ผมจะช็อก ผมสิตายแล้วครับ มันหนาว เออ หมอช่วยเต็มที่ หมอช่วยเต็มที่ หมอจะตัดตกแต่ง ทำใส่ขาเทียมนะ ทำใจนะ ได้ยินแต่เสียงตัด เอาเลื่อยตัดดังแจ๊ดแจ๊ดตกแต่งขา หมอตัด ตัดตรงนี้ ครับ ครับ มันก็โดนขาเดียวนี่แหละ แต่ไอ้ฝั่งนี้มันไม่โดน ไม่โดน เออ มันโดนขึ้นมาข้างล่างนี่โดนมาหมด